សួស្តីលោកអ្នកនាងមនស្សនាវិជ្ជាខ្មែរពិភពលោកជាទីគោរពរាប់អានថ្ងៃនេះខ្ញុំបាទសូមជូនកម្មវិធីផ្សាយរបស់វិជ្ជាខ្មែរពិភពលោកសម្រាប់ថ្ងៃសុក្រ11រោចខែមករាឆ្នាំរកានុប្បស័កពុទ្ធសករាជ2561ត្រូវនៅថ្ងៃទី15ខែធ្នូគ្រិស្តសករាជ2017លោកអ្នកនាងសាស្តាទីមេត្រីក្នុងការផ្សាយរបស់យើងខ្ញុំថ្ងៃនេះលោកអ្នកនាងនឹងបានស្តាប់ទេសនារបស់លោកហងចក្រាបារមីស្តីពីការភ័យខ្លាចរបស់មន្ត្រីគណបកប្រជាជនកម្ពុជាមួយចំនួនដែលបានត្រូវបិទទឹកដីការមិនឲ្យចូលទៅទឹកដីសហរដ្ឋអាមេរិកតាមដាននីតិវេជ្ជករខ្មែររៀបរៀងជូនស្តាប់ដោយលោកសានសវិតនីតិតន្ត្រីប្រចាំថ្ងៃបន្ទាប់មកមាននីតិសិភើអង្ការជីណូណានិពន្ធដោយលោកជីទៀងនឹងអានជូនស្តាប់ដោយលោកសានសវិតនីតិប្រពុទ្ធសាសនាសម្ដែងដោយប្រតិជនសានសុជាតាមមកមាននីតិប្រវត្តិសាស្ត្រខ្មែរប្រចាំថ្ងៃសុក្ររៀបរៀងដោយលោកមេសុភីរួចហើយបញ្ចប់កម្មវិធីផ្សាយថ្ងៃនេះដោយនីតិពីនេះរៀបរៀងដោយលោកសានសវិតបាទហើយជាបឋមនេះសូមអញ្ជើញលោករនាងស្ដាប់ទេសនារបស់លោកហងចក្រាបារមីនៅសហរដ្ឋអាមេរិកស្ដីពីការភ័យខ្លាចរបស់មន្ត្រីគណបកប្រជាជនកម្ពុជាមួយចំនួនដែលបានត្រូវបិទទឹកដីការមិនឲ្យចូលទៅទឹកដីសហរដ្ឋអាមេរិកបាទសូមអញ្ជើញស្ដាប់ដូចតទៅបងប្អូនរួមជាតិយើងទាំងអស់ដែលតាមស្ដាប់បច្ចុប្បន្នខ្មែររីកលោកបាទថ្ងៃនេះខ្ញុំបានដំណឹងមួយល្អពិសេសមកពីយុវជនម្នាក់ដែលគាត់នៅខាងកូរ៉េបាទហើយគាត់ថាបាទឃើញដូចតែខ្ញុំដែរនឹងខ្ញុំក៏បានឃើញដែរនឹងសុខសាន្តវាដូចជាភ័យឆោឡោលោកតេងតាដែរឥឡូវដល់ពេលគាត់ភ័យមែនតើហើយពីព្រោះគាត់មុនគាត់ថាអាមេរិកកាំងជាខ្លាកណ្ដាស់បាទឥឡូវនេះអាមេរិកកាំងគាត់មិនធ្វើអីទេគឺគាត់គាត់ស្គីបសង្កត់សេដ្ឋកិច្ចខ្លះហើយនឹងបិទកិច្ចការវីសាមិនអោយក្រុមគូសាររបស់ហ្នឹងណាសុខសាន្តដាច់ខ្សែហ្នឹងចូលមកក្នុងសហរដ្ឋអាមេរិកប៉ុន្តែដល់ឥឡូវហ្នឹងដល់ក្រសួងការបរទេសអាមេរិកកាំងគាត់ធ្វើការស្គីបសង្កត់ខ្លាំងមែនទែនទៅលោកសុខវិសានដាច់ខ្សែនេះគឺគាត់ចាប់ផ្ដើមភ័យពីព្រោះអីគាត់មានទ្រព្យសម្បត្តិជាងយ៉ាងច្រើនហើយជាពិសេសគឺប្រពន្ធកូនគាត់បាទប្រពន្ធកូនគាត់នៅសហរដ្ឋអាមេរិកជាងគាត់ភ័យតែគាត់ភ័យឥឡូវគាត់មានប្រសាសន៍គាត់យ៉ាងម៉េចទេគាត់ថាសុំឲ្យអាមេរិកខាងនឹងពិចារណាឡើងវិញណាគុំធ្វើបាបប្រទេសតូចតាចហើយគាត់និយាយហ្នឹងគឺថាគេទៅតាមគេមិនធ្វើបាបអីប៉ុន្តែដល់ពេលគាត់និយាយគឺយើងដឹងទេថាគាត់និយាយទៅកាន់ទឹះមិនដឹងនិយាយស្អីនិយាយត្រឡប់ត្រឡិននិយាយចូលនិយាយឡើងគាត់ថាសុំកុំឲ្យធ្វើបាបប្រទេសសូសាព្រោះប្រទេសខ្មែរហ្នឹងអត់មាន nuclear អត់មានអីទេតែប៉ុនទៅចោលដៃក៏គ្មានដែរគាត់ចូលនិយាយអញ្ចឹងដល់អញ្ចឹងទៅគាត់ភ័យខ្លួនគាត់សុំឲ្យអាមេរិកហ្នឹងទម្លាក់ណាការទៀតសង្កត់អាមេរិកគេទម្លាក់អីគឺគាត់សុំឲ្យប្រទេសកម្ពុជាសុំឲ្យរដ្ឋាភិបាលហ្នឹងរៀបមានលទ្ធិជាតបតៃពេញលេញឡើងវិញទៅចាបកគលអំណាចពលសិទ្ធឲ្យប្រជាពលរដ្ឋនិយាយស្ដីលទ្ធិមនុស្សនៅក្នុងស្រុកអីចឹងទៅទាំងអស់ហ្នឹងគាត់ហ្នឹងមានគេមានកថាអីគាត់តែគាត់មិនព្រមហើយគាត់មិនព្រមនៅដល់គេបាត់ចឹងខឹងគេហើយភ័យទៅពលរដ្ឋវាដឹងហើយថាអ្នកធំអ្នកធំនៅស្រុកអាមេរិកគេច្រើនណាតើកូនអ្នកធំមករៀនណាបាទអញ្ចឹងបងប្អូនយើងយើងដឹងហើយទាំងអស់គ្នាថាសុខសាន្តគាត់ភ័យខ្លួនណាគាត់មិនដឹងធ្វើម៉េចមុនដំបូងគាត់ចោតអាមេរិកថាជាខ្លាកណ្ដាស់ដល់អាខ្លាកណ្ដាស់ថាអាកណ្ដាស់ហ្នឹងចេះនិយាយចេះថាចេះធ្វើសុភ័យមែនតើសុភ័យមែនតើមានអីខ្លាកណ្ដាស់ហ្នឹងចេះដើរណាចេះព្រោះដែរខ្លាកណ្ដាស់ចេះខំចេះអីទាំងអស់ដល់វាភ័យយកភ័យទៅសុំជាវានឲ្យខ្លាកណ្ដាស់នឹងណាទម្លាក់អ្វីអ្វីទាំងអស់សារថ្មីឡើងវិញបានខ្ញុំគ្រប់ត្រូលទម្លាក់ឲ្យដូចតាមវិញក៏ប៉ុន្តែខ្ញុំសុំឲ្យអន្តរជាតិចូលទៅរៀបចំការបោះឆ្នោតមិនមែនទម្លាក់តែប៉ុណ្្នឹងឲ្យអ្នកឯងឲ្យខ្ញុំទៅបោះឆ្នោតទៅគោចូលបោះអ្នកឯងច្បាប់លឿនអ្នកឯងតុលាការលឿនអ្នកឯងអីទាំងអស់ខ្ញុំអត់ទេខ្ញុំអត់ទៅអញ្ចឹងទេទៅលើកនេះគឺអន្តរជាតិទៅជាមួយហើយត្រូវបោះឆ្នោតណាសេរីលទ្ធិធរត្រឹមត្រូវ
นะโดยการพิจารณาการสบายอย่างนั้นบ้านพิมโจตุมาชนาทเมื่อมันจังอันอ้อยโจตุมาชนาทสายขาดมาอะไรเอาลูกหลุดใส่ยึดดังออกเงี้ยท้าสมัยฉันหยุดไพ่ล้วนวิหารบ้าดิบรวมมูลฮะได้บ้านไพ่ครอบครัวซาปปุ่นโกนในสกอเมริกนะล้วนไอ้ในสกขนาดใครตายตายดูเชยยังดีกว่านะปราบก่อนนั่นนี่นึกจะจะใส่เจอคลายจากหุ่นใส่มันอ้อยนายอ้อยออกจากออกเลยออกไปศึกษาออกพร้อมจีบอะไรสักแปดอย่างแล้วก็ลูกนึงมันต้องจะเจอการสำรับไอ้ผองมันก็เติร์ดยังมาเจ้ก้มตะตัวก้มตะตัวก้มสะดับก้มจอจ่าเนื้อปนอัมพยาสมกลมอ้อยคลานอ่ะจอจ่าพักจอจ่าอีกแค่คือทางกระดาษสังกูเสียขยมมันอ้อยจอจ่าจะมวยปั่วกับใบไตรกับเบอร์ดังเต้มาสมออกคนมาสมออกลูกไตรสำรับดังออกนี้ตั้งแต่มันหมายพิยมแจ้งประมาณนี้วิโรคพิยมดังรวยจะหายให้บอกผมก่อนดังนั้นในขนมสังคมเฟซบุ๊กจะน่ามาเจงมอปีบองโอปิจิโกรัสเฟซบุ๊กกรุงเปรียดไอ้มาเมียนซาเลยต่อไหนหน้าก็เมียได้นะเปียสปิดบ้าในสกไม่คลายดังนะสกจานไม่คลายนั่นไงนั่นไม่คลายมันไม่จัดคลายเหมือนไม่คลายเปลืองคลายลวกคลายกาบคลายที่อันนี้ที่ไม่คลายใส่ทำไมจะโจกใส่ยุ่นหรือใส่ทำไมเนี่ยยังอ่ะใส่ใส่ยังอันนั้นอ่ะว่าอันนั้นออกลูกต้องออกเนี่ยยืนดังไอ้นี่คือพวกไพรเวียตะปนังเองนะพวกอันนี้จะจะกระนำนายพวกสลายนายคือเมียตะปนังเองเราเสียเสียคลางก็ใส่ใส่ใหญ่นะโอ้สาธุสาธุใจลูกนะตอนนี้เขียนอัดขาดมันโยสอบมันโยพร้อมจะมวยปุ๊เนี่ยไอ้เจ้ปุ๊อาไรใส่นะปุ๊อาไรใส่ที่มันพร้อมเด๋ไรขาดเฮียนตับโจตัวจ้าจ้าเฮียนตัวตอนติดเนื้อเฮียนโจตัวเธอตะเพียจะมวยเธอประกาศทำนั่งจะมวยเรียบจำไม่ทราบไม่ลางวิ่งโดยชั้นปีก่อนระบายคือปุ๊ขยมเล่งหายสมโต้นะขยมอัดชกต่อระเบียดเด๋ขยมเป็นไทม์หายเป็นไทม์เบียดขยมเล่งง่ายเล่งเบียดเล่งเรื่องนี้คือเล่งคลั่งจริงมุนง่ายนะยุนขังเจิงเบายุนขังทบกบางยังถือการเปรียบเทียบอันปีกลับใบเบากระบายุนขังเจิงมาเลยยุนขังทบงตัวหนึ่งกลับใบเบาประมูลเนี่ยเมืองขมายเตียงตะเฮียนเตียงซีเวลนรัตเทนีพนมปิงหนึ่งแนวไปลิ้นยังเคยทาระเบียบตั้งปีนี้เมียนสุเพียบโดยเนี่ยแต่ยุนมันสำลับสาหยุนนุเตะดับใบไงกลายพฤติการนรกขมายคือในทั้งไง30เมษายนมาเป็นรุ่นบุญร้อยเจ็ดสิบรัมยุนฮานอยโจลกันกับตึกได้ยุนทางทบูบุญหรือปรัมทั้งไงกลายพฤติการอุปรินโกบุรัตกายุนทางทบูกรุบกรุบรูปคำสมงำเหล่าขลุ่นจำในยุนฮานอยเหมือนกอลใบเปลี่ยนตุกเจสไรอย่างมัดจัดในเปิลเติบโจลหมอกดอลเวียมินตันบันเจนสกามาเพียบโคเคิลพรีมพรีมเต้เวียตุกเอาเนื้อรัตกาต่างอนุปูนอ้อยอ้อจัดอ๋อสังคมพระเวดังธาปุ่นเนรัตกายุนขังทบงแต่งภายในตีหินแต่งภายในซีเวลดับเปิลดักขายคือดับเปิลดักชอลอ๋อลุยอ๋อสเบียงละพรำทั้งไงกลายเมาสับแต่เมียนลานจิบเจจานเครื่องดักโคสนาสับบากบอเปียเป็นกรงหนึ่งขายเนียนี้หนึ่งรัชนีไพรนโกสายสายธาเมจตีสระลังองกาประกาศเลิกเลงโตเมตังอ๋อตัวเมียนฐานะเชียวไว้ก็ได้ไอแล้วอังกาสมัญเชิญมิตรต้องอ้อโจลมาจ่อชมวตามกระซูงเรียงเรียงครุ่นดำไปต่อหัดเรียนตามระเบียบทำไมตามพนายตามพนายตามระยะเปลมวยค่ายหรือปีค่ายรุ่ยซ้ำเวลตรลับมาช่วยถวยกาบำราเชียนหลังเวงตามกระซูงเรียงเรียงครุ่นดอดได้ล่ะพราะโบโดยจบระวอลเทอร์สังเครียมเหมือนบานเรียนสดองกาเลอร์คว้าเนี่ยจะดังละจำนายไอเนติเฮียนหนึ่งเนติเฮียนร้องโสมอันเจยมาช่วยบังหัดบังเรียนโบโดยเอาใจปรารถกระเอาใจกันกำเพลิงทมเอาใจปราวิชิวเจียปิเซเอาใจบาลกับปาลฮะบุรุษกายยวนขางตะบงกำปงอสังคมลูลือสิกได้ประกาศอย่างพระไอมตนพลนหนึ่งดอกซำรมอย่างนี้ก็ล่วงคลวนและโจลันเตยุนก็มานี่สังตังอ้อเนี่ย
ได้ได้เจงปีตีจุมโรคเละคลุ้นได้คลุ้นไอ้หมอกบังหายคลุ้นสมะเจ็ดส้มจอชมัวปรับมุกดำเนินตรองตรองดำใบบานตัวเรียนโซตามระเบียบทำไมประยับหนึ่งบานวิลตรับมาเฟือกาโดยดามวิ่งดำเนินระบบองค์การเลยเหนื่อยยิ้มแต่ตัวได้รีเร่พร้อมแต่งปรับกำรัดไงหนึ่งเมาส์ได้เตาเจงดำเนินลุ้นเอาไปเวียมาดอลหาย ในรัฐนีไพรนโกหนึ่งในกรุ๊ปที่รวมขายเนี่ยเมียนลานกรุ๊ปทุนเตียงโต้เตียงทอมเรียบจำขบวนจำจิตไรลูเนรัตกาเตียงนู่ลางหลานแต่ครูนตัวเต้จับสับกลุ่มหายยุนกรมนี่ก็ดักเนี่ยโต้เตียงนู่ยกตัวดักกุกดักจรวะเตียงอ้อได้บ่มใบเนี่ยเจี๊ยกรมเจี๊ยกรมตามพนัยตามทุนตามฐานนั้นตราสะละ เมื่อเจ้ากอลเบกดัลโดยเคลียอย่างนี้ตาองค์การอนามึกเรียนปีโยนฮานอยหรือโยนฮานอยเรียนปีองค์การอนามึกหรือมวยก่อเจสเนียกอลเบกดัลเมียนประพุ่มแต่มวยในปีสกรรมเพียบสมัยเซียนุกราวิปฤติกาไงดับรมปีเมษามาเป็นประมุ่นร้อยเจ็ดสิบสามทำไมเพจราวในขนมสระยอลดอยสมานสมานถ่าปฤติกาไงตีดับรมปีเมษานี้ บานเมาส์โดยซาสนาประหัวรบสมัยเอวแต่จำนายไอ้สมัยเอวิ่งในบอร์เตนอฟเฟอร์ฮะโดจิคเมียนดังเมียนยอลเอาไว้ตั้งอ๋อไงที่ดับปรุงปีเมษามาเป็นประมุ่นร้อยเจ็ดสิบสามสมัยเอวกับปงเฟอร์ประเดสันทารเกตพิยุกเกตยุห์ขนองสถานตูนอาหรับสมัยเอววันตะตัวดำนั่งจะเพลกาปีโจกใจดาวจำไรนี่ตาม เนี่ยสังเกตการบริเตดับบานตามดานปีเรื่องนี้กีบานเซซเป็นเจ้าท่าสมได้เซียนุเหมือนบานเป็นเชิงโปรติกรรมอ่อยเคยท่าสมได้เมียนกาเพย์ปลุยหรือสบายรีเรลัยแต่ประตูตัววิ่งจีไอกิจวัตรสมได้สลอนสลาวต่อสลดเจียไกรเล่งสมได้อันเตียซายังคลั่งรองจำดำนังปิดประกาศเจียเพลกาปีประเทศกัมพูชีเจียบันตอมอกเตียด แต่มาเจียงงงึดอันธการเขมียนตะตัวเอาไว้เจียบันไทยมักเตี้ยตลอดแต่ซะเนี่ยกระแสเนียนนี้ตามสู้ดังดาวสมได้เซียนุปีเรื่องโจกใจดาวจำไรนี่สมได้เซียนุโรคเปียชลาอย่างใครท่าสมได้ไม้อาเปียเพื่อเอาสมได้ยิงตลอดโจกันเมียตุภูมิเหม็นบ้านละ เรียมหากสัตยานีสาวตีวงกวดเหนาจ้องคายเมษามาเป็นประมุ่นร้อยเจ็ดสิบปรัมแล้วไงที่ปรมใบโอสุพีสมได้เซียนุบันคลายปรับเนี่ยกระซายเชียดอัลเจรีมเนธาขยมขมิญกาจำบัดหนึ่งโจตกันประเทศกัมพูชีเต้ขยมเต้าแต่ทอยเอาชงายปีประเทศขยมขยมมันเต้าเฉียบครวนขนมไก่กาในขมายกระห้องดังนูลาย ย้อมสำราญเจ็ดในประเทศล้วนเต่าสนะเนาตีกรองพุ่งอย่างในประเทศกุเรคางจึงรอดอยสันติเพียบชงายปีปัญหาดอสมกสมัยนี้ในจงคายโอสเปียมาเป็นประมุ่นร้อยเจ็ดสิบปรัมสมได้เซียนุบานเป็นเจ้าพรำเนี่ยกระแสบริเตมันแทนเทียธาสมได้มินวิลโจลกันเมตุภูมิกัมพูชีจะได้คาด กี่บานดังทาเนาจองคายออสเปียนี้เนาพยุงยางสมได้เซียนุบันไตบัดจำเรียงมุ้ยดำเนินชั่วทาเลียหายกัมพูชีใครที่ดับประบายกะกระดาโลกสรินชะหนึ่งโลกจูนประสิทธิ์บันเพื่อดำนาตกันกรองพยุงยางสมกราบทวายบังกุมเยียงสมได้เซียนุตรับโจลกันประเทศกัมพูชีวิ่งเปลโนสมได้เซียนุปฏิเสธอย่างได้ทาด มวยคายกลายหมอกเตี้ยกือหนึ่งไงที่ดับประบายใส่หาสมได้แปดนุดหนึ่งโลคิวสมพรเพื่อดำเนาต่อการกรองพยุงอย่างโซมเยียงสมได้เวลตรลับโจลกันประเทศกัมพูชีมาดองเตี้ยได้อ่างท่าหนึ่งประกวดดำไหนประมุกรัฐทวายสมได้เอารหดอ้อมมวยชีวิตเป็นนุสมได้เอาตรีอ่อนนะหายตัวโยโปรมดาวขมิ้นเรียเร่สมได้เชียนุเยียงตัวปีกังดำใบสมเรียรัฐมนตรีที่มวยเจนจูเอ็นไล ดาวกำปองแต่เพียบ้าจงงื้อเนื้อมันตีเป็ดสำได้เมียนบรรทุลอย่างสนัดสนาลถ้าแต่สำได้โยโปรมโจตกันประเทศกัมพูชีนุคือเหม็นเหม็นในท้าสำได้โยโปรมตัวสกอลขมายกระห้องตั้งนู้เต้ตายเจี๊ยปลีกรรมนำไปเจี๊ยกัตติยุดาวประเทศเช่นหายเจี๊ยปิเซดาวโลกจูเอ็นไลดาวบานจุยประเทศขมาย
nâng xâm đạch dàng tràn lơ lụp lạ. Xâm đạch yên có đòi khổng khổng pinh ở ngay tì bàm buôn cả nhà mà bàm buôn rối chân sập rằm. Tại cách tâm tì khổng Hà Nội đâm bày thuở tòa sản ác cách dàng khlây nâu tì nụ phong. Bên nụ, nâu châm nọt ở ca sĩ yên bố chân tông, miền kral kâm ral kro hôm xa áo, miền bệ sông quang ruông chăm thuai bệ bố chì yên tàu, miền srei kỳ rộng mông khmênh khmênh. Chô rong chăm thoái bạch phá cá, miền dô thiê khmai kỳ hôm, sử liệt bẹ chì ai kê sân thàn, nâng sử liệt bẹ chì sư vil. Chô chăm chì rộ bong kê tì dô, thoái xâm đạch âu, lạng. Lúc thuyê yôn hò bạc lãng, xâm đạch ở rộn thuật thuyệt thàm kỳ đục. Khó bởi tây, đại khơi nhìn bà dạ ká nâng bà đệ sân thà ra kết đỏ sắc kỳ kỳ rong chăm tù tù. Xâm đạch rìa rê thoái kỳ bì bây chùm hiến, mùi xâm tù tập riêng cho bì yôn hò. Ông ká có riêng xâm đạch tập tất sản á xa mò ra phù mục, cứ cả chít đầy thơ tùm nục lợc phư sài. Bần tọa mọc tiết, ông ká riêng xâm đạch tàu xâm phốt, rung chạ đầm bài. Bếu xâm đạch riêng chô tất đo, kà mà có chữ trang nè rất chú cho mà thoai bằng cung thai xa túc tầng dung của cực. Bố rung chăm tài xâm đạch riêng mọc đo xung cực. Miền kà mà có khá, lùi thoai lý khét, đàn miền chánh. Nếu ông bơ bệnh sai nên cả thơ tử rung nạc căm, vì xâm nạc khmai cửa hôm, mà lời chôn triệt khmai, đã chia cồn trao tầng ơ, cầm bông tay tử tù lạ. Xâm đạch khôi tức chất, chia khăn, đòi khơi như sự thà nạc ca bèm ni. Mình tay bà nói sao, ông ca ham pra mình ơi xâm đạch, riêng tàu nà đòi xử rấy, khó phí, mạnh nhát, rộ bó ông ca lao y. Bây giờ tích cỏi mau, đừng bây ơi ông nạch cực cồn rộ bó ông ca mình liệt khả nạ xa rộp chú báp. Ông ca bàn đầm râu ở xâm đạch yên tốt căn ông ca giá hạ bởi chia chiết, đầm bây bỏng hành khuôn. Nông thân á, chia đầm náng ra tha bị bào Campuchia rồi bọc mai cửa hôm, đã chấm hoa tùm nê, nâu tì krong, New York, tăng bị chân năm bởi bốn rồi chất sập mỏng lê. Krong ông ca bởi chung chia ở là rực nâu ông ca giá hạ bởi chia chiết. Xâm đạch miên bần tù giang cửa ớt, đà miên nây chi á thả, bởi tế khmai tôi biết mên. Vẫn ta ai cầm chắc chạy cơ bất Amerikan, để chia mà hạ âm nạc lưu bị phục lục. Ở khối cố bấm nông, để chọn chôn một chuyên biên bà tế Campuchia rồi bỏ xâm đạch to tự tiệt. Lạ. Chọc xôn ra gà tha đọc cụ ấy khám hạ yên đi, miền nét đâm nàng bà tế khá. Miền chùm nuôn mùi phía bầy, đã là mình đang chế bà bì sở tha nạc bà tế khá nông này bà tế Campuchia. Bạn tiết đai ốp ô xa tô, nấu chốt chay đò mà hẹ mía khai khai ni. Xâm đạch yên trở lọc tập căn bởi tế Campuchia vĩnh, cách tam bởi tế bởi răng, đòi trông xin nạc nâu tì krong Paris ở mùi rìa. Xâm đạch bàn chuộp lô bởi thiên nơi thấp đầy bởi răng Valérie Giscard d'Estaing nâu thangai tì bởi buôn tổ lá mà bần bởi buôn rối chất sập răm. Lô xâm đạch yên chô đòi bởi tế Campuchia. Xâm đạch xâm ra tại mùi rìa dàng khay. Lô có thua đâm ná đòi chất ảnh đòi khí miên bị cổ cho mùi ông cá thế. Xâm đạch yên được thơ tơ xin nạc kích bởi tế đập mùi, nếu thường ngay tì đập răm vị trí cá mà bần bần bốn rối chất sập răm. Ông ca khơi nhìn sạc cầm mập hiếp rồi xâm đạch yên được nè, mình sẽ bài chất tơ tơ xa. Đâm bây bồ miên nếu ca mình bình chất ní. Ông ca tơ tuôn xâm đạch âu nà bê xâm đạch yên cho bởi tế Campuchia, nếu thường ngay tì xam giả mùi thân nụ mà bần bần rối chất sập răm, nông thả nạ chia vệ chôn chân khu mê rút tại bà nọ. Ta ông ca chia nô nà. Nóng rìa bếp bây xin nằm bởi khai mà phê thang ngay khi nóng rộp bọp ổng cá. Khmien khmai nà skuol thả ta ổng cá chia nô nà tê. Ổng cá khmien rụp riêng, đôi khmai bì bê sách. Chế prao bài kol dàng át cầm băng, át chnay bà đích. Krom cháo, ai khai tư chìa krom bà đê vọt, át chnay kra lai bù khmai kra hôm. Đào bằng cá đê khiêu xâm phón, ai khai tư chìa khía tư ko đọc khô khẩu. Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn. Lúc thái chìa phía xa bà răng sở xa ơ cun ông ca à nà mức đốt miền sẽ kể đây chìa á thả. Bố ác bọt bàn thơ túc bốc mê ninh. Nâng bảo mát ca tiên đa rụp khiêm, bảo mát tăng bảo tiên bảo tăng khiêm ở thịa cho tục nông phụ trâm, nây phiếp ảm mát rộp bảo viên. Khiêm miên ảm nọ cun, chìa phê yô phiếp,
ดอลอ้อโลกวีระบรหวีระนรีในองค์การปฏิวัติตั้งนู่นนะได้บานลุบเลี้ยงรูปขยมเอารูปพอดปีพวกจำนี่หายได้เพื่อขยมเมียนนิเตสัมปติวิ่งจมพวกมุกประวัติศาสตร์ดิฉันสมได้เสียโนบรรดาครูนอาจารย์เบาองค์การได้นึกเต้ากูเอาอินขมาจะไกลเล่ง รูปประเทศกัมพูชาเมียนเก่าไอ้สูบบุหรี่ในองค์การสหประชาชาติคือประเทศขมายบานสมรัชเป็นและคณะสลบฉบับอันตรายชีตโดยสนาประหะเจียสถาโปสับแต่องค์การเจนบัญชีเอาสมดัชประมูลประเรียจบทต่างอ้อเทอร์เมตุภูมิในวัดโจสรกขมายวิ่งรูปประเรียจบทต่างหลายนู่โจดอเรียเทียนีพรหมปิง จูนจุ่มขณีสลายบัดหายองค์การก็เจงบัญชีบ่มใบปริจบดเอาตะเฟือการรวมจังบ่งคำโดยปริจจชนตู้เติร์จังประเทศได้โดยใช้ปริจบดก็บานสลับอ้อจิตจราอนองค์การเจงบัญชีบังคำเอาสมดัชเสียนุเพื่อเปี่ยสมเรียเลงปีมุกดำไหนประมุกรัฐขมายนครหนองคายมีนาบัปปันประบุนร้อยเจ็ดสิบประมวยสู้ ให้โดยมนุษย์บางที่องค์การเป็นสำหรับเสียนุชลายองค์การเรศาสมได้เสียนุตุกเพื่อจะนุยนำใบเตะเตียงประเจี๊ยชวนขมายดันเอาสไนหาสมได้เอาต่อตัดเตียนไม่ทั้งได้พอดตาเกียร์ตราบักแต่งตั้งข้อบังไปก่อนจังต้องควบยืนบังเป็นโตพร้อมกัน อารมณ์เนียงเป็นสุดาพิจิตรกรุบกรับอ่านจำส่งเสกการอ่านเรื่ององค์การเจียโนนาหรือบ่หรือเยี่ยงหรือเนสไรกิมทิอุ้ยแต่เป็นสัญจรจำไงกล่าวยำหนึ่งเลิกยอมมาบนต่ออ่านเอาจมพุกที่ดับมวยบ่าเอาจมพัวที่ไปสบายบ่า ในหนังเรียบรับอัมพีจมงอลระบอบบอร์เตเนียจมพัวบัตเตเมียนในองค์การไอโกนอยู่เทียขมายกระห้องจับจองพระเอกเงียตูดอดิษฐาพิบสวิตจีเรียมจบองสำหรับไงนี้เขียมสมอากุลโลกในเนียงและตามสตับหนึ่งจมเรียบเรียบอ่ะ